বিসমিল্লাহির রহমানির রহিম। আঞ্জুমান নমাতক, অনরা জাগায় জাগায় গাউসিয়া কমিটির ভাই অলে ইয়ানর প্রতিবাদ সভা গরন এবং ইয়ানর বদলা লন। তইয়েরে অনে বুঝা যাইবো। হউব ইতারা। পাঁচজনে তো ন। আঁরা তো ন চাইদ্দে ইন লাঠালাঠি, তুমি ইন সাথে বড় অই গেলে। দুরূদ শরীফ পড়েন, সালাতুন ইয়া আচ্ছা, আর ওয়াজ অইবো দে এক্কান, ইবা মুসাইবত দিন তো। বেগ্গুনর প্রাণ স্পন্দন। ঘটনা অইবো দে অনে। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। কটা বাজে? 9:30, অসুবিধা নেই। আচ্ছা, আরো আধা ঘন্টা ওয়াজ করছি, অসুবিধা নেই। ওই আঁর বাজি আইস্যে ফাল্লার, মাওলানা জয়নুল আবেদিন সাব আইস্যে না? এবারে দুয়াখানা দানা খাবাই আর লই গেলাম। না, আছি, আঁই 10টা পর্যন্ত আছি। 10টা পর্যন্ত আছি। সালাতুন ইয়া। আইয়ুব কি কইতাম স্যার? অনরা আঁর কথা লক্ষ্য গরন, খেয়াল গরন। ফন্না বুঝন অইলদে বড় জিনিস। How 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 গইল্লে অইতো নঅ। ফন্না বুঝন ফরিবো। ইন বুঝিয়েরে আমল গরিবেন, ন বুঝন দিন ন বুঝুক। আঁরা ইন ন বুঝিবেল্লাই ন চাই। আঁরা চাইদ্দে আঁরার গুনর ভিতরে এলম দিয়েরে, মওতর বিছানা পর্যন্ত ইমানর ইস্তেকামত থক, ইয়ান চাইদ্দে। কেয়ার যদি কেয়ার তকদিরর মধ্যে যদি জাহান্নাম থাকে, কেয়ার তকদিরর মধ্যে যদি জাহান্নাম থাকে, ঠিক না বেঠিক? ইবারে কে হেদায়েত গরি থাকে? বাস। আঁরার ওয়াজ হড়ে আছে নি? কে তো মনে নেই? হ্যাঁ। আচ্ছা, যাক। অর্থাৎ জুলুস, সবসে আলা ওয়ালা হামারা নবী। এই জুলুস সর্বপ্রথম বলে আল্লায় দে ফেরেশতা অলে ফইজ্জিল। দরুদ শরীফ সর্বপ্রথম আল্লায় দে ফেরেশতা অলে ফইজ্জিল, ঠিক না বেঠিক? ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী। এদ্দুর ফইজ্জি, আয়াত ইবা যেত্তে আইস্যে, আরবর সাহাবা অল ফালার খুশি, খুশি। সিদ্দিক আকবর বলে এক ডদি যাইয়েরে হাঁদে। তান নবী যাইয়েরে গর্দন শরীফত আত দি হদ্দে, সিদ্দিক, তুঁই আঁর বন্ধু। আল্লায় আঁর উঅর দরুদ ফরের, ফেরেশতা অলে আঁর উঅর দরুদ ফরের। ইয়ান তোঁয়ার খুশির খবর নয় না? ইয়ান তোঁয়ার লাই খুশির খবর নয় নে? হাঁদর কা? সিদ্দিক আকবর হদ্দে, হুজুর, আঁই অনর উঅর ফেরেশতায় দরুদ ফইজ্জে দে ইয়ানল্লাই হাঁদিদ্দে নঅ। আল্লায় ফইজ্জে দে ইয়ানল্লাই হাঁদিদ্দে নঅ। আল্লায় ফরিলে আঁই মানি লইতাম, আল্লায় দরুদ ফইজ্জে আঁর নুর নবীর উঅর। ফেরেশতার জগতরে যদি আল্লায় দরুদ ফরিবেল্লাই বিরাইয়ে দে অয় উয়ারে, তইলে আঁরা ইনসানরে কা বাদ দিলু, আঁরা কা নবীর দরুদ ফরি ন ফাইল্লাম? বড় গরি হঅ, সুবহানাল্লাহ। আঁরা কা ফরি ন ফাইল্লাম? ও আঁরা কা ফরি ন ফাইল্লাম? আর রাসূল আঁরারে কা বাদ দিল আল্লাহ। ফেরেশতারে লইতে যে আঁরারে লইতে ফাইত্তো না? ইয়ান হইতে লামকানর খোদায় উইন্নে না ন উনে? ডাক দি হদ্দে, জিবরিল, দুঁর দে। আঁর সিদ্দিক আকবরে হাঁদের দে, আঁত্তে বরদাস্ত নঅর। যাইয়েরে আজিয়াত্তুন হই দিবা দে কি জানো নি? ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। সাল্লাল্লাহু আলা সাইয়্যিদিনা। সর্বপ্রথম নবীর উঅর দরুদ ফইজ্জে দে হনে? আল্লাহ, ফেরেশতা অলে, ঠিক নে? নবীর জুলুস গইজ্জে দে আল্লাহ, আল্লাহর ফেরেশতা অলে। আঁরা গরিদ্দে ফরে। তাও জমানার মুজাদ্দেদ, যারার দ্বারায় সংস্কার অইবো, জমানার মুজাদ্দেদ। যারার দ্বারায় সংস্কার অইবো, জমানার মুজাদ্দেদ, যারার দ্বারায় সংস্কার অইবো, ইতারার জবানদি আল্লাহ ইয়ান বাইর গইজ্জে দে। আজি মুজাদ্দেদে দ্বীনে মিল্লত হুজুর আল্লামা তৈয়ব সাহেব হুজুর 1974-76 জুলুস গইজ্জে দে, এই জুলুস আজিয়া রন্দরে রন্দরে ফোঁছি গেইয়ে, থানায় থানায়, ইউনিয়নে ইউনিয়নে, ওয়ার্ডে ওয়ার্ডে, ঠিক না বেঠিক? আফ্রিকাত জুলুস চলের, মিশরত জুলুস চলের, বিভিন্ন রাষ্ট্রত, দুবাইর মধ্যে জুলুস চলের। ইয়ান বরহক, লন্ডনত জুলুস চলের, বরহক দে। জানি ইয়ান, আচ্ছা, আঁরার এই দেশর মাইজভান্ডার দরবার শরীফ ইয়ান বউত বড় দরবার না? মাইজভান্ডার দরবারত্তুন বড় দরবার আঁরার এডে আর আছে না? ইতারা তৈয়ব সাহেব হুজুর বললে কি অইয়্যে? বরহক জিনিস। ইয়ান হক জিনিস, তে আগদি গইজ্জে দে। আঁরাও গইজ্জুম। চলো, আঁরা ঢাকা যাই গই, তে চিটাঙত গরো। ঢাকা বিভিন্ন ডিস্ট্রিক্টত মাইজভান্ডারি শাড়ি তো লক্ষ লক্ষ আছে। মানে, এর জুলুস চলের তো। মাইজভান্ডারি এক এক জুলুস, পেপার পত্রিকা থাই খবর লইয়ুম। এডে জুলুস চলের। আঁরার হুজুররে ইতারা ন হর দে ইয়ান, তৈয়ব সাহেব গইজ্জে আঁরা গইত্তাম না, ন হর। এ যার গই ন গরের দে যার গই। এই গুন্নি গুন্নি ইউন ইয়া। যিবা মোসাইবুদ্দিন সাবরে আহত গরে, ওদিন জামিয়ার ফোয়াগ ধরি নিয়ে এরা আহত গরে। ইউনও মনে গরে দে ইন বউত কিছু। ইউনর অবাল কি অইবো? ইউনর ভবিষ্যৎ কি অইবো? ইউনে এহনো ন জানের। গত বছর হুজুর কেবলার আগদি 500 ফোয়া স্কুটার লইয়েরে হুজুর ফথ ব্লক গরের। অনরা গাউসিয়া কমিটি চেতন ন অইলে, এনে ইক্কেত্তুন যাই, ওই বেবি চৌধুরী হইতো, হদে ওডা আঁই বেবি চৌধুরী, ইবা আওয়ামী লীগর, এ আছিল, ফৌর মেয়র আছিল। হদে এনে ইন্দি ডলি, ডলি দিম দে, তোর হইতের উদ্দি ডলি, বাস উন্দি যাইয়েরে মগদাই দি উঠিম হদে। মর্দে মজা হইতাছে। ইয়ারা গুলো হদে না, তক। বুঝছো না, আরো ভুল বুঝতে। ইয়া ওয়াহাবি অলে তোঁয়ারা আরো ফুলর মালা দিবে। হদে বেই বিয়া, হদে সব ফেরতি 20 বছর আগে চিনি আঁরা ন চিনি দি। ইউনরে আঁই দোলাইয়েরে শেষ গরি দিলাম। ফিনিশ গরি দিলাম ইউন। এরা আবার উত্তরাত দিয়া, গুন্ডা হোক গাইছে বলে বাইরত্তু, ইয়া উত্তরাত দা আবার উত্তরাত। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। মরণ একদিন না একদিন আছে, কিন্তু মর্দে মুজাহিদ কথাবার্তা হক্কান হই গেলে, আঁই তো এনেও যাইমু, কিন্তু হতা ইন চিরজীবন থাই যাইবো। নঈমুদ্দিন আল কাদেরী সাহেব কেউরে ডরায় না? আহা, নালাপাড়া খাই ওয়াজ গরি ন ফাইত্তো জামাত শিবির যে। বায়তুশ শরফর মাঝে। নঈমুদ্দিনর এক ওয়াইজে হইলজা গুরগুরে ছাড়ি ফেলাই দে, আইজ পর্যন্ত আঁরা নালাপাড়া ওয়াজ গরি। এই নঈমুদ্দিনর জেহাদ, আঁরা এই ওয়াজ গরি যে নালাপাড়া। এদিন দুইজন বুঝি। জেহাদ গরো। জেহাদ গরো। সিধা ন থাইবেন, সুন্নি অল সিধা ন থাইবেন। অনরা হনো একজনে যদি উগ্গা লাডি আনি তুল্লুন ধর, ফেরেস্তা অল আইয়েরে 50 তুল্লুন। আনলে বদরর যুদ্ধর মাঝে 300 সাহাবা 1000-র মোকাবেলা কেনে গরিল? মুসলমান অলরে সাহায্য গরে। অনরাত্তে এক্কানা গিয়া গরম ফরিবো দে, ইয়ান এই হিম্মত রাখা ফরিবো দে। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাত। অনরা এক্কানা এই মুখিও ইয়ান বন্ধ রাখো, পরে অইবো দেরি। লড়াচড়া গইল্লে আতে এইম লড়ি যাইবো। আইয়ুন, এখন এই আরশর মাঝে 3 দিন জুলুস গরনর ফরে 12 তারিখ সুবহে সাদেকর টাইমত দান গরর দে শুরু অইয়ে দে আমেনা খাতুন। ঘুম আছে এক্কানা এক্কানা, বুকর ভুতর নুরানি বাইচ্চা উগ্গা দি গেল গই দি, একবারে ইষ্টু ফিষ্টু, বুক ফুরাই দে, বুক জুড়াই দে, এড়িল্লা। বাজ বাজ কে হদ্দে, 10 কেজি ওজন অইবো, এড়িল্লা ফুত উগ্গা বুকর ভুতর দি গেল গই। আচ্ছা, নূর হনদিন ওজন অয় নি? কিন্তু হ্যাঁ, যে সময় নবী মনুষ্যর ব্লেডার পরিধান গরে, এতে ওজন থাকে, যেতে মনুষ্যর ব্লেডার খুলি ফেলায়, এতে হালকা অই যায়। বড় গরি হঅ, সুবহানাল্লাহ। সুবহে সাদেক। তে এই ফুরানা আলেম অল, এই মৌলভী বাড়ির মৌলভী সাব তারা, যারা অনরা দেইক্কন তো অইতে ফারলার, হুজুর তারা ন দেখিলেও, এ তারা যেতে মাঠত ওয়াইজ গইত্তো, ইয়া নবী হইবার আগদি উগ্গা খুতবা ফাট গইত্তো, উগ্গা কি গইত্তো? এবার খুব দ্রুত। 12ই রবিউল আউয়াল کی صبح صادق کے وقت میں ہمارے رسول کریم، رؤوف رحیم، نور مجسم، احمد مصطفیٰ، محمد مصطفیٰ صلی اللہ علیہ وسلم اس دار فانی میں ظہور جلال فرمایا۔ ফুরানা আলেম অলর খুতবা। ইয়া আঁরা সংক্ষেপ গরি হইদ্দি, فرشتوں کی سلامی دینے والے فوج گاتی تھی۔ ইবা বাইট্টা গরি হইদ্দি। কিন্তু ফুরানা আলেম অলে খুতবা ইবা গইত্তো। আঁরাত্তু ইবা ফিরাই আনন দরকার, কিল্লাই জানন নি? আঁরার ফল অইয়্যেন যেন, এই আইতারা হই দে আঁরা আইজো যারা দেইক্কি উন্নি আঁরা হইর। এহন আঁরার ফল ন উনিলে ইন হত্তুন হইর? এতাল্লা আঁরাত্তু ফুরানা হতা ইন ফিরাই আনন দরকার। তই এই খুতবা উয়া ভিতরে হতা বেগ্গিন আগি। 12ই ربیع الاول کی صبح صادق کے وقت میں ہمارے رسول کریم، رؤوف رحیم، نور مجسم، احمد مصطفیٰ، محمد مصطفیٰ صلی اللہ علیہ وسلم اس دار فانی میں ظہور جلال فرمایا۔ দারে ফানি মানি ইয়ান ধ্বংস অই যাইদ্দে এক্কান ঘর। মানে ইসরাফিলে যেদিন ফুঁ দিবো এদিন দুনিয়া কি অই যাইবো? এতাল্লা ইয়ানর নাম অইয়্যে দে দারে ফানি। দারে ফানিত আঁর নবী আইস্যে 12ই রবিউল আউয়াল সুবহে সাদেক। হদ্দে ইয়ান রেওয়ায়েতে কুবরা। রেওয়ায়েতে সুগরা অইয়্যে দে 9 তারিখ রসুল দুনিয়াত তশরিফ আইন্যন। এনা 3 দিন ফইয্যন্ত আরশর মইধ্যে আল্লায় জুলুস গরিয়েরে 12 তারিখ আবার ফেরত দিয়ে দে। এতাল্লা মুর্শিদ করিম হুজুর আল্লামা সৈয়দ মোহাম্মদ তৈয়ব সাহেব হুজুর 9 তারিখ জুলুস ডিক্লারেশন দিল ঢাকা, 12 তারিখ জুলুস চট্টগ্রাম। তার মানে দুনো রেওয়ায়েতর উঅর আমল গইল্যো। বড় গরি হঅ, সুবহান। পবিত্র জশ্নে জুলুসে ঈদে মিলাদুন্নবী। তার মানে দোনো তারিখর হুজুরে আমল গইজ্যে। ইন হাদিসে তইলে 9 তারিখ রসুলর বেলাদত শরীফ। ইয়ান হদ্দে রেওয়ায়েতে সুগরা। 12 তারিখ রসুলর বেলাদত শরীফ। ইয়ান হদ্দে রেওয়ায়েতে কুবরা। 12 তারিখ রসুল বেলাদত ন হয়। 12 তারিখ রসুলর বেলাদত শরীফ ন হয়। 12 তারিখ রসুল তশরিফ আওরি হইয়্যে দে, জুহুর জালাল ফরমায়। এতাল্লা কোরআন শরীফত আছে দে, قد جاءكم من الله نور। তোঁয়ারার কাছে নূর তশরিফ আইন্যে। জা মানি আইয়ন। জন্ম দে আইয়নত বেশ কম দে। যেন নাকি উগ্গা আরবি মকুলা হই। جاءني زيد راكبا। আঁর কাছে যায়েদ আইস্যে দে সোয়ার অবস্থাত, আরোহী অবস্থাত। তই যায়েদ ইবা আরোহী অবস্থাত যে আইস্যে, ইয়ান জন্ম নিয়ে বুলি হইলে অইবো না? তইলে ইবা আরো 12 বছর আগে জন্ম নিয়ে। ইবা ডঁর অইয়্যে, ঘোড়া চরনি শিক্কে, তই আইস্যে দে। অয় না? তইলে বুঝা যার দে, রসুল পাকর আসল বেলাদত নাই। আল্লায় নূরত্তুন সৃষ্টি গইজ্যে দে বেগ্গুনর আগে। ইয়ান সাইয়েদনা জাবের ইবনে আব্দুল্লাহ জলিলুল কদর সাহাবা ফুছার লইয়্যে দে, ইয়া রাসূলুল্লাহ, আল্লায় সর্বপ্রথম পৃথিবীত কি সৃষ্টি গইজ্যিল? তো হইয়্যে দে, أول ما خلق الله بنور نبيك يا جابر بن عبد الله। তোঁয়ার নবীর নূররে সৃষ্টি গইজ্যে। এই নূরত্তুন আসমান, জমিন, লৌহ, কলম, আরশ, কুরসি, বেগ্গিন নবীর নূরত্তুন সৃষ্টি গইজ্যে। সুবহানাল্লাহ। এতিক্কেন কোরআন হাদিস তা গরে। ইবা উগ্গা হাদিস শরীফ লইয়া, তে আল্লাহর নবীর নূররে আগে সৃষ্টি গইজ্যে। কোরআন শরীফর মধ্যে বড় বড় নূর আছে। তই তারা হদ্দে, ইবা 11 বিয়া গইল্যো, তোর নূর অই গিয়ে না। হতান নবীর শানত বেয়াদবি না অইবো? তো বেয়াদব অলর জমানা আই গিয়ে। তো তো অনরা সিধা অইতে আইলে আর হাম অইতো ন। অনরাত্তু কেনে তৈয়ার অন ফরিবো। দে অনরার ভিতরে বড় মুখতালেফ মানুষ আছন। মাঢর মইধ্যে আঁরা যারা গর্জিয়েরে কথাবার্তা হইর, আঁরার তারিফ গরইন্যা শতকরা সুন্নি বিয়াগ্গুন ন। 80 জনর তারিফ গইল্লে 20 জনে চার দোয়ানত বই বই হয় দে, ইবা এক্কানা গাইল বেশি দে, বেড়ি মারে দে। কি গাইল দি? আগে সুদানির বড় কি না? না খাঙ্কির বড় কি? তো গাইল হঅ দিয়ে নি না? তো তুই গাইল দে, গাইল দে হস গরিলে এখন। ভিতরে ভিতরে যাচাই গরিবে দে, ইতা হন। বন্যাই গরি দিতে হন। ইতা নানারও বাড়ি ওয়াবি ফারা, অতীতেরও বাড়ি ওয়াবি ফারা। এ যার গইল্লে ইতা আর বন্যাই গরবে। আর নইলে বয়ানিল্লা জান দিয়ন উচিত। আঁই যেডিল্লা সিরিয়াসলি, ছিরি ফাড়ি হইয়েরে, আহলে সুন্নাত ওয়াল জামাতর ফক্ষে যুদ্ধ গরি, চট্টগ্রামত আর উগ্গা তোয়াই ন ফাইবি। সুন্নি অইয়েরে কেনে বন্যাই গরে? আঁই কি গাইল দি দে? আঁই মার বইনরে দি না? সালাতুন ইয়া তা আঁর সামনে চাইতো ন, অনরার সামনে হই দির। অনরা ফট গরি ধরিবেন না বলে কি গাইল্লান দিয়া আগে হঅ। গাইল কি দিয়েন তুই আগে ইত কর। ওই গাইল দেওন ফরে কেন হইয়েরে উসরে ন যাবি। না বলে কি গাইল্লান দিয়েন কেন হঅ। দেবে দিতে আর আসামর মিকাট বাস হচ্ছে তো। তোরা নবীরে গাইল দর না। পাকিস্তানর মধ্যে উগ্গা মমতাজ কাদেরি আছে। বিরাট এক মজলিসত প্রেসিডেন্ট উগ্গা আঁর নবীরে বেশি কটাক্ষ গরে। তো প্রেসিডেন্ট যে তাসি, এ সাবেক প্রেসিডেন্ট। তো ইবার লয় ওই দেহরক্ষী হদিন নইছে না। এনে বাক গরি উগ্গোত্তু রাইফেল লই ফেলি। মমতাজ কাদেরি। লই মাত্তর ইবে ট্রেনিং আছে তো। তারে স্টেজর মাঝে বক্তব্য গরতে এ সমত ফুড়াই ফেলি। ঠাস গরি গুলি গরি দি। গুলি গইজ্জে মাত্তর খাইতে ফইজ্জে। এখন পুলিশে ঘেরাও গরি ফেলে। পুলিশে বাঁধি ফেলি। আর মাইনষে হামলা গরি ফেলে। বাঁধি জেলত নিয়ে গই। কেস অই গেছে। বিচার শুরু অই গেছে। 1 বছরর মাথাত বিচার অল। কি? মমতাজ কাদেরির ফাঁসি। কে মানুষ মাইজ্জে দে। তে বড় বড় আলেম অল বেগ্গুন জেলখানার মধ্যে ওরা চাইতে গেলে, ও আঁসে বেগ্গুন লয়। আঁসি মুখে থাকে। একবারে 3-4 দিন আগে, ফাঁসি অইবার 3-4 দিন আগে, হানিফ কোরাইশি সাব তারা গিয়ে। তে যাইয়েরে ফুছার লদ্দে, হুজুর, আঁরা বেগ্গুনে হাঁদির দে অনর লাই। আহা, অনে ইয়া ফাঁসি দি ফেলন মানি, চাই, অনে যাইবেন গই দে অনে ইয়া জবিনত্তুন। অনরে আরাই ফেলাইয়ুম দে না? বেগ্গুন হাঁদের, ও আঁসে। হদ্দে হুজুর, অনে কিল্লা আঁসন কেনে হঅ? হদ্দে হানিফ কোরাইশি, আঁই কিল্লা আঁসির, ইয়ান আঁই জানি। তোঁয়ারা অডিল্লা জীবন গঠন গরো গই। আর রসুলর প্রেমর মাঝে যে তাই দুশমনরে গুলি গরি দি। এই অইতে জেলখানার ভিতরে তোঁয়ারা আইয়ো দে সপ্তাহে একবার, মাসে দুইবার তোঁয়ারা আইয়ো দে। কিন্তু আঁর সোনার মদিনার রসুল ডেইলি একবার আইয়ে আঁরে চাইবাল্লা। তেতাল্লা হইদ্দে এডিল্লা জীবন গঠন গরো গই। নুরুন নবীর প্রেমর জীবন গঠন গরো গই। যার গই ন গইজ্জো। দোয়ানে দানে বই মরন ফরিবো। গালদি গুড়া গুড়া গু বারিবো দে, কলমা বারিতো ন, মুনাফিকি গইল্লে। কিল্লা উম্মত অন ফরদ্দে? কোরআন শরীফে হদ্দে, উম্মত কিল্লা অইতো, ইতারা তো বেহেস্তি। ইনরে নির্বাচন গইজ্জে দে ন, ইনর মাধ্যমে নুরুন নবীরে ফাঠাইবাল্লা। কোরআন শরীফর আয়াতে ফয়সালা দিয়ে, ইতারা ডামিশ দে, উম্মতর হতা হদ্দে ওয়া। ওয়া তাকাল্লুবাকা ফিস সাজিদিন। বন্ধু, অনে নয়, অনর পূর্বপুরুষ আব্দুল্লাহ, আব্দুল মুত্তালিব, ইয়ার আগে আগে যারা আছিল, হনে কিয়ায় বন্ধু, বেগ্গুন বুত ফুজা গরিন্যা ন আছিল? যুগে যুগে যিয়ুনর হোয়ালে হোয়ালে অনে ট্রান্সফার অইয়েরে দুনিয়াত আইস্যো, অনর পূর্বপুরুষ বেগ্গুন আঁই খোদারে সজিদা গরিন্যা আছিল। ইয়ান তো দলিল। ইয়ান তো দলিল, আবার উম্মত কইতো কি অইয়ে? ইবা কাফের আছিল না? কাফের তাইলে এনে উম্মত অন। ওবা, হঅ না। কাফের তাইলে এনে নবীর উম্মত অন। ইবা কাফের আছিল না? সইদা গরে, সইদা গরে মানে খোদা মাইন্যে দে। তো ইতারা তো খোদা মাইন্যে দে। ইতারা হতা খেয়াল গইজ্জুন। ইতারা আছিল দে তৌহিদি জনতা। ইতারা হন জনতা? তৌহিদি জনতা। অর্থাৎ উগ্গা খোদারে যারা মাইন্যে, তারা বেগ্গুন বেহেস্তি। হ্যাঁ, যত রসুল ন আছিল, তখন রেসালত ন আছিল। কিয়া? ঈসা আলাইহিস সালামরে দুনিয়াত্তুন নঅনর ফরে, আঁর নবীরে ফাঠাইতে 570 বছর বাদে। কত বছর বাদে? এই 570 বছরত হনো নবী ন আছিল। এই 570 বছরত উগ্গা খোদারে যারা মাইন্যে, তারা বেগ্গুন বেহেস্তি। ইনর নাম অইলদে তৌহিদি জনতা। বুঝছো না? তো এ রসুলর রেসালত প্রকাশ অনর ফরত্তুন তৌহিদি জনতার স্লোগান ক্যান্সেল। এ যদি কেউ তৌহিদি জনতা হয় দে কুফরি অইবো। যেন ওয়াবি অলে হয়, বিশ্বের মুসলিম তৌহিদি জনতা, হয় নে ন হয়? এখন তৌহিদি জনতার স্লোগান ক্যান্সেল। ইতারা তেলন নাই দে, ডামিশ দে, নবীরে দেইন ন ফারে দে, আল্লাহ আল্লাহ ফেট ফুর দে, এন হয় দে। তৌহিদি জনতার স্লোগান এখন জায়েজ নাই। আঁর নবীর মা বাপ দুনু তৌহিদি জনতা আছিল। আল্লাহ মাইনতো, আল্লাহরে সইদা গইত্তো। তে ইতারা রসুল দুনিয়াত রেসালত প্রকাশ অদ্দে 40 বছর বাদে, ঠিক না বেঠিক? নবী আইস্যে ঠিক আছে, নবী হিসাবে, কিন্তু রেসালত প্রকাশ অইয়ে দে হন বছরত? ইয়া ওয়াবি অলে হয় দে 40 বছর নবুয়ত ফাইয়ে দে, ইতা ডামিশ। নবী আসতে সময় নবী অইয়েরে আইস্যে, কিন্তু ইয়ান প্রকাশ অইয়ে দে 40 বছর। তাই এই ইয়ার আগে যেত্তে এন্তেকাল অই গিয়ে গই, ইন বেগ্গুন তৌহিদি জনতা। ইন বেগ্গুন কি? ইন বেহেস্তি। ইন বেহেস্তি। তা আবার উম্মত কিল্লাই অইতো? ইয়ান অনরা বুঝতে গলত বুঝুন। এক্কা দরুদ শরীফ ফরন, সালাতুন ইয়া। کریں گے ہم بھی محشر میں نفسی، اٹھیں گے امتی گویا محمد۔ সালাতুন ইয়া। তখন আমেনা খাতুনে চিন্তা গইল্লো দে, ফোয়া তো ফাইলাম, কিন্তু ইবারে তো দুধ খাবাম, দুধ ন খাইলে ফোয়া বাঁচিবো না? আঁত্তু তো দুধ নাই। আমেনা খাতুনর পেস্তানত হনো দুধ নাই কিয়া? হদে ফোয়াত মাত্তা দুধ অইদে হঁত্তে, ফেডে ভুতুর আড্ডিওয়ালা, মাংসওয়ালা, গোস্তওয়ালা, মাওয়ালার ফেডে ভুতুর আড্ডিওয়ালা, মাংসওয়ালা, গোস্তওয়ালা, চোখওয়ালা, হানওয়ালা, আতওয়ালা উগ্গা ফোয়া যদি অয়, ইবা এডে খাইয়েরে ডঁর অয়। নইলে 1 মাইস্যা ফোয়া ইবা 10 মাইস্যা, 2 কেজি 2.5 কেজি ওজন অইয়ে দে, ইবা এডে ভুতর খাইয়ে না, ন খাইয়ে না? খাইয়ে দে কেনগরি, নাভি দি, নাভি দি খাইয়ে দে। এতাল্লাই হদ্দে মার খানা, ফুতর খানা, মার ঘুম, ফুতর ঘুম। মায়ে খাইলে ফুতর ফেট ভরে, মায়ে ঘুম যাইলে ফুতুয়া ঘুম যায়। ঠিক নে? ইবা দুনিয়াত আইলে নাভি হাডি দিলে, তই মাইনষে মাত্তুন ফুত জুদা অয়, ফুতত্তুন মা জুদা অয়, নাভি হাডি দিলে। কিন্তু ইবা দুনিয়াত আইলে আর তো নাভি দি খাইতো ন, খাইবো দে গাল দি, খাইবো দে কুন দি? গাল দি, খাইবো দে হত্তুন? মার পেস্তান শরীফত্তুন। এখন দুনিয়াত ফোয়াছা আইবার আগে মা অলর বুকুত আল্লায় দুধর ব্যবস্থা গরি রাখে, ঠিক না বেঠিক? ইয়ান বেয়াদবি মনে গইজ্জুন। গরু ছঅলত তো এডিল্লা আছে। বুড়ো বুড়ি চার দোয়ানত্তুন বাইর অইলে হদে, ফাতেমার বাপ, ইবা ভাই আঁরে গরু গাভিন অইয়ে দে, ইবা বাইচ্চা কাইচ্চা হত্তে দিবো ফাল্লা? হদে ইবার ওলানে হদ্দে, সাম্মর ওঁইশ্যার মাইজ্জে বাইচ্চা দিবো। এই লগে হতা ন হয়? তার মানে ইবা ওলান টাইট অই গিয়ে। এই সাম্যর অমাবস্যার মধ্যে বাইচ্চা দিবো। বাইচ্চা ইবা ফেডর ভুতর খাইয়ে। দুনিয়াত আইলে হত্তুন খাইবো? ওলানত্তুন খাইবো। এহন আমেনা খাতুনে হদ্দে, আঁর ইবা তো আড্ডিওয়ালা, মাংসওয়ালা, গোস্তওয়ালা ফোয়া ন আছিল। আঁর হাছে শুধুমাত্র এক্কান নূর আমানত আছিল। এহন ফোয়া যেত্তে মনুষ্যর ব্লাডর ফরিয়েরে ইবা ফোয়া বনি গেইয়ে, ফোয়া ইবারে তো দুধ খাবান ফরিবো। তা আঁই আমেনার হাছে তো দুধ নাই, হনে খাবাইবো? বড় গরি হঅ, সুবহানাল্লাহ। ইন কোরআন হাদিসর লয়, ঘটনার লয় মিলের না? খেয়াল গরো। ফজরর মধ্যে নিয়েরে মক্কা শরীফর উডার মধ্যে গরি শোয়াই দিয়ে। কিল্লাই? তখনকার যুগত বলে, আঁর নবী আইবার আগে দেশ ইয়ান এত অভাব অনটন আছিল, বুলি বুলি মাইয়াফোয়াল আছিল। মানুষ তো শরীল অলা আছিল। ফুরানা মানুষ বেগ্গুন শরীল অলা না? শরীল অলা আছিল। বুলি বুলি। এই মাইয়াফোয়ালত্তে বাইচ্চা অইলে উগ্গুয়া দুধ খাবাইলে ষাঁড়ে, আর উগ্গুয়া দুধ ঝরি ঝরি ফরি যায়, ফোয়ায় খাইত ন ফারে দে। তহন বলে ডঁর ডঁর মাইনষর ফোয়াল, যারাত্তে মা দুর্বল, হনো বেরাইম্মে, এই ডঁর মাইনষর ফোয়ালে আনিয়েরে এই গরিব মাইনষর মাইয়াফোয়ালে দুধ খাবাইতো। ইনর নাম আছিল দি দুধু মা। ইনর নাম আছিল দি কি? তার শরীলত্তুন দুধ বিক্রি গরিয়েরে চইলতো। এন অভাবর দিন আছিল নবী আইবার আগে। তহন এই দুধু মা অলে ফোয়া হড়ে ফাইবো? ফোয়ার ঠিকানা অইয়ে দে কাবায়ে মুআজ্জামার উডান। তাইলে ফোয়ালো মা হড়ে ফাইবো? কাবায়ে মুআজ্জামার উডান। এডে ফোয়া রাইখতো। ডঁর মাইনষর ফোয়াল ডেইলি ডেইলি আনিতো। দুধু মা অলে নিতো। তে আঁর নুরুন নবীরে যেদিন শোয়াই দিয়ে, এদিন আরো ফোয়া শোয়াই দিয়ে। এলা দুধু মা অল আইয়া শুরু গইজ্জে, টাইম অইয়ে। ইবা হার ফোয়া? উজিরর ফোয়া। ইবা হার ফোয়া? নাজিরর ফোয়া। ইবা হার ফোয়া? মন্ত্রীর ফোয়া। ইবা হার ফোয়া? মিনিস্টারর ফোয়া। ওইবা হার ফোয়া? সর্দারর ফোয়া। ওইবা হার ফোয়া? মাতব্বরর ফোয়া। তার মানে ডঁর মাইনষর ফোয়া বেগ্গুন হোলত লই যার গই দি। এগুনরে ফালিলে, দুধ খাবাইলে ডঁর মাইনষরত্তুন টিঁয়া ফাইবো। ডঁর মাইনষরত্তুন। এহন ইবারে কে হোলত ন লয় কা? ইবা হোলত লইতে গেলে ফরিচয় ফাই যা, ইবা এতিম ফোয়া। ইবা কি ফোয়া? ইবারে দুধ খাবাইলে টিঁয়া দইন্যা কি অইনে, বাপ মারা গেইয়ে। তাইলে ইবারে কে হোলত ন লয়? জমিনত ফরি রইয়ে। ফোয়া বেগ্গুন নিয়ে গই, উগ্গুয়া ফোয়া ফরি রইয়ে দে জমিনত। ইবা আঁর নবী, বড় গরি হঅ সুবহানাল্লাহ। 11টা বাইজ্জে। বউত দূরত্তুন এক মাইয়াফোয়া স্বামী লইয়েরে আইস্যে দে, ইবার নাম অইয়ে দে হালিমায়ে সাদিয়া। হালিমায়ে সাদিয়া, সাদিয়া গোত্রর মাইয়াফোয়া। ইবা এই ফোয়া ইবার ঢাকে গেইয়ে, হোলত লইবো। ফরিচয় ফাইয়ে দে এতিম ফোয়া, দুধ খাবাইলে ফইসা ফাইতো। তহন হোলত ন লইয়েরে বেড়ায় বেড়ায় হাঁদের দে, ও খোদা, ও খোদা, ভাঙ্গা হোয়াল ইয়ান জোড়া দিবি দে হঁত্তে হঅ না? ও খোদা, আঁর গরিবি হালত ডঁর গরিবি দে হঁত্তে হঅ না? আঁই আঁর উট মেরাইয়্যা অই গেইয়ে দে, উট দুর্বল অইয়ে দে, আঁড়ি ন ফারের দে, হোট্টো ইসলাম গেইয়ে গই দে, স্বামীরে লইয়েরে আস্তে আস্তে দেরি অইয়ে দে, ডঁর মাইনষর ফোয়া বেগ্গুন তোয়াইয়েরে লই গেইয়ে গই। যারা উগ্গুয়া ফোয়া ফাইলাম, ইবার তো বলে বাপ নাই। আঁই কেন গইজ্জুম খোদা, আঁর আশা ফুরন ন অইবো দে না। হাঁদের দে হালিমে সাদিয়া, উগ্গুয়া ডঁর মাইনষর ফোয়া ন ফাই দে। তহন আতিক্কা হানতে হানতে এক্কানা জুরনি আইস্যে। হানর মইধ্যে হানতালি ফরের। ইবারে হয় দে এলহাম। ইবারে কি হয় দে? তার মানে, ও হালিমা, ও বুক, আর দেরি ন গইজ্জো। ইবা হনে কে ন নে দে ন। আঁই খোদায় হনে কার হোলত ন দিদি। তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ারে নির্বাচন গইজ্জি দে, ইবারে দুধ খাবাইবার লাই। কি চাইলে দেরি ন গইজ্জো, বক গরি হোলত লই ফেলো, লঅনর উয়ারে উয়ারে বুঝিত ফারিবা দে, ইবা হত বড় রহমতর ভান্ডার। লইলে বুঝিবা দে। আগে লই ফেলো না। লইয়্যে মাত্তর। এন গরমর দিনত ঘামি জুশি গেইয়ে তো। বরফ বাজাই দিলে যেডিল্যা গম লাগে, এডিল্যা গম লাগের বলে। ঠান্ডা অই গেইয়ে। সুবহানাল্লাহ। ঠান্ডা অই গেইয়ে। ঠান্ডা অই গেইয়ে। চাই। তহন চোগর ফানিয়ে ফুছের, এক্কিনি এক্কিনি চার, চোগর ফানিয়ে ফুছার, চার। যত চায় এত গম লার, এত ভালা। তো স্বামীয়ে হদ্দে, বিবি, তুঁই এতন বেড়া বেড়া হাঁদর, ইয়া ফোয়া ইবা হোলত লইয়েরে তুঁই বারংবার চাইতে লাইগ্গো, গুরা গুরা আঁশি ফুইট্টে দে দেখির। ঘটনা কি? আঁরে এক নজর দেখাইবা নি? আইস্যে স্বামী, পর্দা উল্ডইয়ে, যেত্তে বলে এই হোয়াল্লানো চোখ দিয়ে, আতিক্কা কিল্লে চোখ আত্তি ফেলাইয়ে স্বামী। অ স্বামী, কি অইয়ে হন না, বিবিরে আর বরদাস্ত গরি ন ফারির, আঁই ইবা আর চাই ন ফারির কিয়া? হদে ইবার দুনুয়া চোগর মাঝখানত্তুন এন এক্কান নুরানি ঝলক ফইজ্জে দে, অ বিবি, আর ভিতরে আঁই আর বরদাস্ত গরি ন ফারিলাম। এই ঝলকর ভিতরে ফোয়া ইবার ভবিষ্যৎ বেগ্গিন দেখি ফেলাইলাম। তুঁই আলিমে বড় হইলিয়া। তুঁই ইবা হোলত লই দে সাত্তে ভাই। যাত সময়, আস্ত সময় তুঁই আঁর ফিছদি বসছিলা, আঁই তোঁয়ার আগদি বসছিলাম। কিল্লে স্বামী আগদি, বিবি ফিছদি। এহন যাত সময় বিবি ইবা হোলত লইয়েরে তুঁই আগদি বইস্যো, আঁই ফিছদি। কিয়া? হদে আঁই দেখিদ্দে, ইবা ফিছদি থাকে দে ফোয়া ন, ইবা সদা সর্বদা আগদি। ارے ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا، سب سے اولیٰ، سب سے با ইবা এই আগদি থাকে দে ফোয়া, ইবা হনো সমত ফিছদি থাকে দে ফোয়া ন। ল, আল্লার সরত চলো যাইগই। এনে হোলত লইয়েরে ঘোড়ার ফিডর, উঁডর ফিডর উঠি, এই মেরাইয়া উঁট, দুর্বল উঁট, ইবা বলে এত দ্রুত চালু অই গিয়ে দে, বিজলির মতো যারগই। আর ফজরলত ফোয়া হোলত লই গিয়ে গই দে, ইতারারে ফিছ ফেলাই যারগই। তো ইতারা ডাকে হদ্দে, হালিমা, তোঁয়ার উঁট ইবা হট্টই সামগেই গই, মেরাইয়ে দে, দুর্বল দে, তুঁই আসতে ফইজ্জন্ত দেরি অই গিয়ে গই। যাত সময় আঁরারে ফিছ ফেলাই কেন গরি যাও? তোঁয়ার উঁট ইবা এত চালু কই গিয়ে, তেজ রফতার কই গিয়ে? তো এই সুযোগ ফাইয়েনে উগ্গা সাইডে ফেট গইজ্জে হালিমে। গরিলে, হদে, যেবারে হিংসা গরি হোলত ন ল, দুধ খাবাইলে ফইসা ন ফাইবো দে। ইবা লনর ফরত্তুন আঁর এই অবস্থা। বড় গরি হও সুবহানাল্লাহ। এতল্লাই ওয়াইজ গরর, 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 নোক্তা ফাইলে, ইয়েত ওয়াবি ছেঁচি দিবে। নইলে ওয়াইজ উঠে। ওয়াইজ উঠে। সুযোগে সুযোগে ফড়া ফড়া ছেঁচন ফরিবো দুশমন রসুলরে। ফড়া ফড়া দুশমন রসুলরে ছেঁচন ফরিবো। মা হালিমার সুন্নত। সালাতুন ইয়া। ওই টাইম অই গিয়ে। ওবা, হুজুর ডাকিলে অই গই। না, হতা ন। আঁই ওই হুজুর ডাকিলে অই গই, দেন ন বুঝছো। আঁই ইন আঁর গিয়া হই, আঁর ফোয়ারে হই দি। আঁই দে বাদে এশাত্তুন 2 ঘন্টা ওয়াজ গইজ্জি। টাইম বসি 8টায়, আল্লাহ দিলে 10টা বাজে 2 ঘন্টা। আঁই যদি আরো 2 ঘন্টা গরি, আঁর ভাই তারা আরো মহব্বত গরে দে, চাইতে যায়। তে কেন গইজ্জো? রবিউল আউয়াল শরীফ আইস্যে, বেক্কুনরে এক্কিনি এক্কিনি হাজিরি দন ফরে। আজি আঁই আল্লাহ কেন গরি বাঁচাই রাইক্যে হনি, জুমা ফরাই। এডে 2 ঘন্টা। ফটিয়া এক যুদ্ধ। ফটিয়া ফাইকপাড়া। এই যুদ্ধ বুদ্ধ 2 ঘন্টা গইল্লাম। ইয়েত্তুন ইয়েতা ইয়েন্দি 2 ঘন্টা অইয়ে। আরো এক্কান ওয়াজ আছে দে ডেঙ্গাপাড়া, ফটিয়া ডেঙ্গাপাড়া, এডেও 2 ঘন্টা। তারফরেও আঁই এই রাঙ্গুনিয়া যাইয়ুম গই দি। ফজরত অতে, ফজরত মাদ্রাসা চুরি আছে। ইন কেন গরি গরি, আঁই নিজে হই ন ফারি, আঁই মাঝে মাঝে চিন্তা গরি দি, আঁর ভিতরে খুদায় কি দিয়ে, হন হন অলি আল্লাহর হন এক্কান নজর দিয়ে না। এই যে এনে ঘুম গেই দিন, 1 ঘন্টা আন্দাজ গেই এর বস, সারা দিনের ঘুম গেই। আর বউত কেউরে ডাকিলেও ন উডে। ঘুম গেই। এ দুই যদি কিনি শুইলে, এ রাতে 3টা 4টা যাই না, 7টা বাজে মাদ্রাসা থাকি ঘুম একবার ক্লিয়ার। আর প্রিন্সিপাল সাহেব, ও মাওলানা জয়নুল আবেদিন সাহেব লই ইগু দেন ন গইজ্জো। আর ফট করি এরি দিলে মানুষ বেগ্গুন উডি যাইবো। চাই যে হালিমায়ে সাদিয়া এই উট লইয়েরে গেইয়ে গই বাড়িত। বাড়িত যাই চাই দে, হালিমা সাদিয়ার উট বেয়াগ্গুন সিরিয়ালত থিয়াই রইয়ে, ভেড়া বেয়াগ্গুন সিরিয়ালত, দুম্বা বেয়াগ্গুন সিরিয়ালত। হনে সিরিয়াল গরি দিয়ে? ওই মিলিটারি ট্রেনিং দে, সিরিয়াল গরি ন দিয়ে? এডে সিরিয়ালত। ও আঁরা মরি গেলে ওয়াজ গরন ন লাইবো না? ইয়া ফোয়াজি বেশি, ইবার বাফে আর আঁই ওয়াইজ্জে, এক ক্লাসর দুনোজন। ইবা বর্তমানে যে ওয়াজ গরের, ইতারার ফিসি আঁরাত্তুন ডবল। আঁই 32 বছর ওয়াজ গরি যেট্টা ন ফাই, ইবা ইয়াত্তুন বেশ ফায়। কিল্লাই হইতে পারবি? ওয়াজ যেডিল্লা সুন্দর, ফোয়া এডিল্লা সুন্দর, গলা ইয়াত্তুন বেশি সুন্দর। একটাও উইট্টা ন, ওই প্যান্ডেল পর্যন্ত ফুরাইবো দে, গেট পর্যন্ত। উগ্গা উইট্টা ন, উদর টানিবো দে, দেইবে দে রুহ ঠান্ডা গরি ফেলায়। বহুত সুন্দর ওয়াজ গরে। সালাতুন ইয়া। হতা গম গরি খেয়াল গইজ্জো। ইন বুলেট, জামিয়াত্তুন উঠি দিন। বুলেট, লেহাফরা গরি আইস্যে মাঠত। এনে টেবিল ফুসিয়েরে ন আইয়ে, বউত মুলুই তো টেবিল ফুসিয়েরে আইয়েরে মুলুই দেখি। টেবিল টেবিল ফুসি ন আইয়ে, টাইটেল পর্যন্ত ফরিয়েরে আইস্যে। সালাতুন ইয়া। চাইদে বাজি, ছঅলর ওলান এক হাইজ্জা বাইর ফায়, ফুলি লই। উডর ওলান ফাঁচ হাইজ্জা বাইর ফায়। কিরে? উডর কা? আফে হরাইয়ে না কেন? আবার হয় দে আফে হরাইলে কি ও বিয়ানরে হরাইয়ে না? না তো ও গরো না হরাইয়ে। বিয়াগ্গুনর ওলান ফুলি লই। ঘরত গিয়ে, হদে ইন থক, যেন্ডিক্কে ফুইল্লে এডিক্কে থক। আঁই যিবা আগে হলত গরি আনি, ইবারে সান্ত্বনা গরি। ঘরত যাই, সুন্দর গরি ফোয়াবো শোয়াইয়েরে, হালিমা সাদিয়া গোসল গাসল গরি ফোয়ারে যেত্তে হলত লইয়ে, দুধ দিবার লাই, বামডা উদিরগো আগে দিয়ে ন হার, ডানডা উদিরগো দিয়ে ন হার। কিরে, অবুক, এই ফোয়া কেনে বাঁচিবো? তাড়াতাড়ি গরি পর্দা জাফাই দিয়ে। পর্দা জাফাইয়েরে যেত্তে দুধ দিয়ে, চাইদে এক ডানডা উদির দুধ অইবে আঁর নবীয়ে বস বসাই হা শুরু গইজ্জে। সুবহানাল্লাহ। তার মানে ও মা, আঁই অনর হোলত আইস্যি দিন, দুধ হাইবার লাই, ওয়ারা ওয়ারা এক্কান শরীয়তর পর্দা লই আইস্যি। সর্বপ্রথম যেদিন্না হালিমার হোলত্তুন দুধ হাইয়ে, আমার নবীয়ে এদিন্না শরীয়তর এক্কান পর্দা লই আইস্যিল। বড় গরি হঅ, সুবহানাল্লাহ। এতল্লাই আঁর মা অকলত্তু বলে, বাল বাইচ্চারে দুধ হাবাইতে সময় পর্দা ভুতুর হাবান ফরিবো। পর্দা ভুতুর হাবাইলে ইন এডিল্লা বড় আলেম অইবো, এই ডিসি অইবো, টিএনও অইবো, বড় বড় শিক্ষিত অইবো, ভালা মানুষ অইবো, যিন পর্দার ভুতুর দুধ হাবাইয়ে। আর যিন খোলামেলা বেড়াইজ্জের ডইল্লা হাবায়, ইন বাইচ্চা কাইচ্চা খোয়াইশ অইবো। এই ইন তেমনই ফতন যে ঠে ঠে ঠে, ইয়ান দহর উগ্গরে হামলা গইজ্জে হন যে, এডিল্লা অইবো। তা আল্লাহ পাক অনরারে বুঝিবার তৌফিক দঅ। ও আর বাজিরে এক্কান চেয়ার দঅ, একটু সুন্দর গরি এক্কান চেয়ার দঅ। দঅ। ইয়ান তো আঁই বই ন ফারি দি, নরম দে, আঁই এক্কান নরম এক্কান বসি দি। আর যাই হোক, আঁই আজিয়া এদ্দুর শেষ গরি, আঁত্তে বউত দূরে যন ফরিবো, আর বাজি আইস্যে, অনরা সুন্দর গরি ওয়াজ হুনন, আঁই অনরারে দোয়া গরি, আর মুসাইবুদ্দিন বখতিয়ার সাবর ব্যাপারে অনরা এক্কান চিন্তা ভাবনা গরি, অনরা প্রতিবাদ জানন। সুন্নি অকলে যদি প্রতিবাদ ন জানন, ইবা উগ্গা আঁরার লাই বউত বড় নক্ষত্র। অনে ন, প্রতিবাদ জানানোর দরকার আছে না নাই? গাউসিয়া কমিটি হালিয়া প্রতিবাদ জানাইবেন, ইসলামী ফ্রন্ট প্রতিবাদ জানাইবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।